วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบรายการในช่วงเวลานี้ไปจ๋นเถิง 22 นาฬิกา 2 ชั่วโมงด้วยกั๋น ตี้จะอยู่กับศรัทธาญาติโยมตังหลายในพื้นที่ตรงนี้ ก็คงจะมีเรื่องราวต่างๆ ของงานตี้ครูบาอาจ๋ารย์ได้ฝากประชาสัมพันธ์มา ตลอดเถิงกิจกรรมต่างๆ วันพฤหัส เปิ้นฝากงานไว้ ฝากอันเสียงเตสน์ของหลวงป้อท่านพระครูอุดมสิริทัศน์ไว้ ว่าอาจ๋ารย์จ้วยเอาญาติพักสัก 30 นาที แล้วก็กะเดี๋ยวค่อยมาปบปะกั๋นใหม่เนาะ หลังจากตี้หลวงป้อเปิ้นเตสน์จบแล้วนะ ศรัทธาญาติโยมก็ ต๋อนนี้จะหื้อฟังเตสน์พื้นเมืองฉบับลำปางของหลวงป้อท่านพระครูอุดมสิริทัศน์เสียก่อนเนาะ ขอนอบน้อมยังพระแก้วเจ้าสามประก๋าน อันมีพระพุทธรัตนะ พระธรรมรัตนะ พระสังฆรัตนะ สามดวงวิเศษ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ คุ้มครองปกป้องแก่ผู้เคารพนับถือ นำไปใจ๊ย่อมจะเกิดเป๋นสิริเป๋นมงคลได้ทุกโอกาส ขอคารวะพระมหาเถรานุเถระครูบาอาจ๋ารย์เจ้าทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร ศรัทธาป้อออกแม่ออก ตี้สดับฮับฟังรายก๋านสิริธรรมกำเมือง ของท่านพระครูสิริธรรมบัณฑิต อาจ๋ารย์มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยนครลำปาง หรือ มจร เจ้าอาวาสวัดมิ่งเมืองมูล กั๋นมาเป๋นประจ๋ำ อาตมาภาพพระครูอุดมสิริทัศน์ ได้น้อมนำเอานิยายธรรมกำเมือง เรื่องสุริยคราสกุมาร ก็เป๋นอดีตจาติของพระพุทธเจ้ามาเตสน์มาเตสนาหื้อกั๋นได้ฮับฟังเนาะ วันนี้วันพฤหัสบดีตี้ 14 มีนาคม เนี่ยก็จะเป๋นกัณฑ์ตี้สี่ต๋อนป๋าย ก็ขอเท้าความไปในต๋อนตี้แล้วหื้อฟัง เปื้อตี้ว่าจะได้โยงใยต่อเนื่องกั๋นโดยสังเขปว่า เมื่อนางสิบสองได้ยินว่าท้าวพญาจะนำเอานางกัญญาผู้เลอโสมมาใหม่ มาเป๋นมหาเตวีมเหสี ก็ปากั๋นบ่ปอใจ๋เนาะ จึงกล่าวไปว่าต้านต๊าวเนี่ยบ่กึ๊ดเถิง เมื่อก่อนปางหลังก่อนอั้นนะ ได้ใจ๊เสนาไปขอจากป้อจากแม่ของหมู่ข้าเจ้ามาเป๋นเตวี พระองค์เนี่ยป้อยมาลืมของเก่า หากเป๋นอย่างหมู่ตั๋วข้าก็จะ หากเป๋นอย่างอี้เนาะ หากเป๋นอย่างอี้ตั๋วข้าตังหลายก็จะขอลาหนีไป ต้าวเจ้าพญาได้ยินตัง 12 นางอู้มาดังอั้น ก็บ่ปอใจ๋เหมือนกั๋น มีความกิ่วความโขด จึงได้ว่าออกไปในเชิงตี้เปรียบเทียบว่า ตี้กูได้สูมานี่นะ ก็โดยสินจ้างรางวัลเนาะ บ่อั้นสูก็เป๋นสาวเฒ่าสาวเคิ่นอยู่กับบ้านกับจอง ตัง 12 นางนี่ได้ยินต้านเจ้าพญาอู้จ จ๋าออกมาอย่างอั้น ก็ปากั๋นโขดเนาะ เข้าเถิงหัวอกหัวใจ๋ ค่ำมาก็ปากั๋นลักลงจากปราสาท เอาตังหน้าเป๋นไปลัดป่าลัดดง ต้องก๋านจะกลับไปหาป้อหาแม่เหมือนเดิม ขณะตี้เดินไปนั้นนะ ก็ไปปะใส่สระใหญ่หรือสระใหญ่ในป่าหั้น ก็ได้ปากั๋นลงอาบน้ำเล่นน้ำเล่นหนอง โอ้ กลับก๋ายไปเป๋นว่า เขาตังสองกลับก๋ายไปเป๋นนางชะนีหรือเป๋นชะนี ได้ฮับความตุ๊กข์อกโศกไหม้ ร่ำฮ้องไห้อยู่กุยกุยในป่าว่าอั้นนะ โดยตี้ว่าสระใหญ่ตี้หั้นนั้นน่ะ เป๋นสระวิเศษอยู่ ก็คือมีเตพเตวาหรือเตวดาฮักษา หากว่าคนใดมีจิตใจ๋เศร้าหมองเนาะ มีจิตใจ๋บ่ใค่จะดี หม่นหมอง มีความโศกตุ๊กข์หมองใจ๋อะหยังเนี่ย ถ้าหากว่าได้ลงไปอาบก็จะก๋ายเป๋นเดรัจฉานไปทันที บ่เป๋นสัตว์อย่างอื่นก็สัตว์อย่างอื่น อีก หากว่าบุคคลผู้นั้นนี่เนาะ มีจิตใจ๋ มีศีล มีธรรม เกิดปีติ ร่าเริงอยู่ในธรรมกำสอน เป๋นผู้มีเมตตากรุณา หากว่าได้ไปอาบ ได้ไปใจ๊ไปกิ๋น ก็จะทำหื้อรูปร่างหน้าต๋าสดใส งามอิตนะ ก็จะเป๋นคนตี้ผิดแผกแตกต่าง หรือว่ามีความสวยความงามขึ้นเหมือนเดิม หรือว่างามกว่าเก่าอีกนะ เต้าพญา เต้าพญาอานันตกิติราชเนี่ย เมื่อเวลาผ่านไปนี่ ตี้ตั๋วเองได้อู้ได้จ๋า ได้กล่าวไปตี้ปราศจาก ขาดสติ ขาดความอดทน เมื่อความโขดเนี่ยได้มายหายไปก็มีความสำนึกนะ มีความเสียใจ๋ จึงทำหื้อ 12 นาง 12 นางตี้หนีไปนั่นนะ ก็ได้รับความลำบาก ถ้าหากว่าตั๋วเองเนี่ยอดไว้ บ่ด่าบ่ว่านะ บ่กล่าวอู้อะหยังรุนแรงไปอีก แต่เขาตังหลายก็คงบ่หนีไปเนี่ย พระองค์ก็นึกๆ ก็เสียดายอยู่เหมือนกั๋นนะ จ๋นว่าอดกั้นน้ำต๋าบ่ได้ว่าอั้นนะ ได้รับความตุ๊กข์ความโศกเศร้าอยู่เป๋นประจ๋ำ ปอวันใหม่ เมื่อพระองค์ลุกขึ้นมานี่เมื่อเจ๊าเนาะ ก็ได้สั่งหื้อหมู่เสนาอามาตย์ได้จัดตระเตรียมแต่งดา คือจัดขบวนแห่นะ แห่แหน พร้อมด้วยเงินคำหลากหลายนะ เงินคำหลากหลาย ต้านเต้าก็เป๋นผู้ตี้นำไป ก็ไปไหนก็ไปตี้ต้านะ ไปตี้ต้า ตี้ต้าน้ำต้าเฮือ เพื่อจะได้ไปขอ ไปไถ่เอานาง เมื่อไปเถิงก็เอาเงินเอาคำตี้ตั๋วเองเนี่ยตระเตรียมเอาไว้นะ เป๋นจ๋ำนวน โอ้ ก็เป๋นแสนๆ แหละ ก็ไปไถ่เอานางสีคำหรือนางสลีคำเนี่ย เข้าสู่เมือง หื้อได้อยู่บนผาสาท มีก๋านฉลองอยู่เถิง 3 วันน่ะ คือว่ามีมหรสพฉลอง ในก๋านได้นางสีคำหรือนางสาลีคำเนี่ย ได้ไปอยู่ในเมือง เมื่อครบเนาะ เมื่อครบก็ปากั๋นกลับตี้อยู่ เมื่อว่าได้ฉลองอะหยังกั๋นเป๋นตี้เรียบร้อยดีแล้วอี้นะ ตางจาวบ้านจาวจอง ประชาราษฎรได้มาร่วมสนุกสนานในงานมหรสพ เสร็จครบ 3 วันต่างก็แยกย้ายกั๋นไป คนตังหลายต่างก็ชื่นชมนางสาลีคำว่า โอ้ มีความเลิศเลอ มีความสวยความงาม ว่าเต้าเจ้านี่ได้เตวีผู้งามเลิศ ได้โอกาส ได้โอกาส ใค่ตี้จะไปเจยจม หรือว่าจะเข้าไปหานางนี่นะ ก็เข้าไปหานางตี้บนผาสาท นางสีคำ นางสาลีคำเนี่ย เป๋นคนตี้มีศีลมีธรรมเนาะ เป๋นคนตี้ตั้งอยู่ในพระธรรมกำสอนของพระพุทธเจ้า เพราะว่าพญาเข้าไปหาเนี่ย ก็บ่สามารถตี้จะไปก้ำก๋ายนะ ก้ำก๋ายตั๋วของนางได้ เกิดอาก๋านฮ้อนนะ ลุกดั่งไฟไหม้ไฟลนเลยนะ เข้าไปถึงสองเตื้อสามเตื้อนะ ก็เหมือนเดิม ก็บ่ได้โต้ษตั๋วเองนะ มองตั๋วเองบ่ออก ก็ไปหาว่านางเนี่ยเป๋นผู้มีบุญน้อย บ่เป๋นผู้ตี้มีบารมีตี้บ่สามารถจะอยู่บนผาสาทตรงนั้นได้ ในเมื่อเป๋นอย่างอั้น พอมาเจ้ามาก็ได้เรียกเสนาอามาตย์มาว่า เออ แป๋งปราสาทหื้อนางอยู่แถมตี้แถมแฮงลอ ต่างก็ได้รับกำสั่งจากต้านเต้าพญา ต้านเต้าพญาก็เลยได้โยกย้ายแป๋งหื้อ แป๋งตี้อยู่เอาไว้หื้อนางสาลีคำแถมใหม่ เอาไว้ แป๋งไว้ตี้ก๋างข่วงหลวงว่าอั้นนะ โอ้ ใจ๊เวลาเป๋นเดือน ปราสาทหลังเดิมก็ม้างก็เตะ โอ้ เป๋นปราสาทตี้หลังใหญ่บ่น้อยเหมือนกั๋นเนาะ ใจ๊เวลาอยู่ตึง 3 วันด้วยกั๋นเอง เมื่อได้อยู่ตี้ก๋างข่วง ต้านเต้าพญาก็มีความกึ๊ดเถิงเติงหา ก็เข้าไปหา เปื้อตี้จะได้ไปร่วมชื่นชมกับตั๋วแห่งนาง แต่ก็เหมือนเดิมนั่นแหละ พอเข้าไปใก้ก็เกิดความฮ้อนนะ ลุกดั่งไฟ นะ เป๋นอย่างอี้หลายครั้งหลายคราว ก็ย้ายแป๋งปราสาทบนดินเอา ก็กึ๊ดว่าคงจะได้รับความเย็นขึ้นนี่นะ ก็เหมือนเดิม ก็ได้รับความฮ้อนระอุเหมือนกับอันตี้ล่วงแล้วมา เอ้า จากนั้นก็สั่งเสนาอามาตย์หื้อสร้างปราสาทลอยลมเลย เป๋นหลังตี้ใหญ่ มีความสูงถึง 30 วาว่าอั้นนะ ใจ๊เวลาสร้างถึง 9 เดือนด้วยกั๋น เมื่อว่านางขึ้นไปสู่ตี้สูงๆ หรือไปอยู่ตี้สูงๆ เนี่ย อาจจะได้อากาศเย็น ลมปั๊ด โบยปั๊ดเอาขึ้นมาก็คงจะเย็นขึ้นอีกว่าอั้นนะ ก็นั่นแหละ ก็เหมือนเดิมนั่นแหละนะ พอเข้าไปหานางก็เกิดอาก๋านมีความฮ้อน เอาไหม้จิตใจ๋ร่างก๋ายเนาะ ก็บ่สามารถจะเข้าไปหานางได้ อ้าว ก็เปลี่ยนอีกนะ เปลี่ยนวิธีใหม่ ทีนี้ก็สั่งหื้อแป๋ง ผาสาทก๋างน้ำใหญ่ลูกนะ ต่างก็ได้รับกำสั่งนะ เสนาอามาตย์ได้รับกำสั่งจากต้านต้าวเจ้าพญา ต่างก็ปากั๋นไปแป๋งต๋ามกำรับสั่งของต้านต้าวเจ้าพญา ต่อไปว่าเมื่อได้แป๋งผาสาทหื้อนางอยู่ตี้ก๋างแม่น้ำใหญ่เนี่ย ต้านต้าวเจ้าพญานี่ก็จะมีความเข้าไปหานางแล้วก็จะมีอาก๋านดุจดังเดิมหรือไม่อย่างใด เฮาก็ฟังเนาะ ต๋ามไป ต๋ามเนื้อเรื่อง เนื้อความว่าจะเป๋นอะหยังอย่างใด ต่อไปก็จะได้เตสนาหื้อศรัทธาสาธุชนตังหลายเนาะ ได้ฟังกั๋นต่อไปเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะอามันตัง ปะกาเสนโต สัทธา อะหะ สัทธา อันว่าสัพพัญญูพระพุทธเจ้าจักไขเล่าบทหลัง บาลียังไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย งานิยายนี้จักกล่าวเถิงต้านต้าวนันทกิตติราชราชา ต้าวหึงเสนาแป๋งปราสาท บ่เมียนขาดหลายหลัง ลวดลืมยังเสียประเวณีเก่า บ่ได้ส่งสวยหื้อแก่เจ้าสุวรรณเนตรราชา อันเป๋นพญาเอกอ้างในเมืองกว้าง จื้อแสงคำ ย้อนใจ๋ดำมืดเศร้า กึ๊ดแต่ตี้อยู่เจ้าเตวีนั้นแลนา เมื่อนั้นพญาสุวรรณเนตรมหาราชก็กล่าวแก่อามาตย์และเสนาว่า พญาต๋นอยู่เมืองขอก บ่มาออกสวย ไล่เต้าไปไหนบ่แจ้ง ลึงว่าแสงบ่นำมา หรือมีโลกาเกิดต้องในแห่งห้องสันดาน หรือมีก๋านลำบากข้าศึกหากมาติ่ง หรือว่ามีใจ๋มักใหญ่จะใค่ได้เอกราชจัง หรือมีภัยยามาบังเกิด หื้อร้อนเดือดเมืองเขา สุงจุ่งเอาเสนาแก่นกลาง จัดนับว่าได้ปอแสน ไปสู่แดนแห่งเต้า หื้อฮู้ข่าวเร็วปันแดนเต๊อะ ว่าอันตี้นั้นเสนาหารหลายหลาก นับแต่หังปอแสนออกจากแดนเมืองใหญ่ นับว่าได้เดือนป๋าย 15 วัน จึงเอากั๋นไปหลอดจั่วจรห้องเมืองขอดปุรี เจ้าเมืองมีหลายสำ ใหญ่น้อยพร่ำมหา เจ้าเมืองมังเป๋นหมู่สะสู่พร้อมกั๋นมา หันโยธาต่างดาวเขา เหยียดยาวยินกั๋ว ยกมือใส่หัวจะใจ๋น้อมเอาไว้กล่าวว่า เจียรจาว่า ดูราเปื้อนตังหลายเหย มวลหมู่จักไปสู่เมืองใด ลุกเมืองไหนมาหลอด มีใจ๋จอดสิ่งอันใด ของจุ่งไขเล่าสุง หื้อได้ฮู้จุประก๋าน ตี้นั้นเสนาหารผู้ใหญ่ จึงกล่าวแก่ไพร่ประจา ว่าดูราเปื้อนตังหลายเหย มันหมากตู๋นี้อาหากเป๋นเสนาแห่งพระผู้บานต๋นองค์อันเสวยราชย์เมืองแสงคำมา ต๋นเต้าจ๋ำมาตุมาสุง เปื้อใค่ฮู้กิจก๋านเป๋นอันนั้น ปี๋นึ่งสายสุง บ่ได้ส่งสวยไปถวาย สูตังหลายใค่เป๋นใหญ่ หรือร้อนไม้สิ่งใดจะจุ่งใค่มา หื้อถ้วนทิ้งหัวตี้เป๋นจริงแด่เต๊อะว่าอั้น ตี้นั้นใผเฝ้าแลประจัง ได้ยินเสนาหารกล่าวว่า ฮ้อนพราหมณ์เผ่าตั้งตั๋วยอมือใส่หัวน้อมไหว้ จะใจ๋กล่าวว่าใค่จังว่า ดูราเสนาหารหัวหมู่ตู๋จักเล่าสู่ใค่ปัน อันว่าเจ้าว่าหัวจันทร์ยศใหญ่ได้นางใหม่เตวี 12 นางดิ่งพระคาง เหตุเต้ามังกำลังแสนตุ๊กขัง มัดไม้แก่นางนาไทยตัง 12 เต้า บ่ปองหื้ออยู่ลวดไปสู่เมืองต๋น อันว่านางต๋ามนคนใหม่งามแต๊ใสนัก นางเต้าบ่จังบ่ปากหัวก็หากตึ๊ดตัน เต้าตี๋นพันขนาดจิ่งอาหื้อแป๋งปราสาทหลายหลัง ปราสาทยังบ่เก่าก็หื้อรีดมั่งเหล่าแป๋งแถม แป๋งบนดินบ่แหนมซ้ำแถม หื้อแป๋งบนน้ำบ่ได้ยังสักวัน ยามมาตาบ่ขับต๋ามกองเก่า บ่คือเหล่าประเวณี ย้อนนางเตวีคนใหม่ ลวดบ่ได้ส่งสวยไปถวาย ก็ต้านตังหลายตังจุ่งฮู้ว่าดังตู๋เก่าอู้จุอันอัน ตี้นั้นนาเสนาหารหัวหมู่ฮู้แล้วว่าจิ่งแต้มสารไปอาหารพระผู้บานต๋นใหญ่ คือเต้าไทยสุวรรณเนตรราชา ใค่กิริยาแต่เก่า หื้อเต้าเป๋นเจ้าได้ฮู้จุประก๋าน กั๋นอ่านสารฮู้แล้วเต้าว่าต๋นแก้วก็ปิญจังละนามว่าพญาเจ้าเมืองคอก เอาตั๋วน้องประเวณี หื้อนาง 12 นี้เจือนจากปัดผ้าของใก้กลาง ป่อยเอานางผู้มาใหม่ อันบ่ใจ้ขัตติยวงศา ซ้ำหึงเสนาและอามาตย์แป๋งปราสาทจั่ววันยาม บ่กั๋วข้ามกู้ไทยอันเป๋นใหญ่เองกะลานจัง สูจุ่งยับมาหื้อได้ ยังเต้าใบ้พราหมณ์ปาลาตังเสนาและอามาตย์ อย่าหื้อขาดสักคนแด่เต๊อะ กั๋นนานว่าเสนาหารแควนใจ๋ ฮับอาญาไทยแล้วปันเอากั๋นยัน รีบเฮาไปสู่ดาวเมืองกอก ปาลาไขกิริยาบอกมุ่ง หื้อได้ฮู้จุประก๋าน ตี้นั้นเสนาหารฮู้ร้องสนั่นก้องโกลาหล ประเปิบจนวิ่งเต้นไปเป๋นเส้นเป๋นสาย พ่องสะปายสีนาฏ พ่องก็ขาดปืนยา ถือผ้ากับดาบ เลี่ยมมามาเหลือใจ๋เอากั๋นไหลละลัน ขึ้นสู่ปราสาทปายบน ยับเอาต๋นพญาได้แล้วกับตังนางแก้วยอดสีคำมา มีลำต้นงามองค์อัน ตังอามาตย์หมู่คนใน บ่เหลือใผไว้สักผู้ มัดเป๋นหมู่นำมาสู่ปาลาเขตห้อง เต้นต้องเวียงแสงกำกั๋น เขานำมาจักตามจักงา ตาหล่อนก็ยังจอดนอกเวียงใจ๋ คนหลั่งไหลดาดาดตังลูกอามาตย์และเสนา เอากั๋นมาจุดาวเปื้อใค่หันนานเต้าเมืองของผู้ลิง ตี้นั้นยังมีลูกสาวอามาตย์เฒ่า มันเป๋นข้าเก่าแห่งนางสาลีคำ มันมาหันก็จ๋ำได้ จึงร้องไห้กล่าวไขกำว่า ข้าแด่นางสาลีคำหน่อเนา ปี้เป๋นเจ้าไปหลอดเมืองไทยสัง บ่มีใผเตียมบาทข้าใจ๊ผากเสียไหม เสียในพระจอมใจ๋เจ้าแม่ สังบ่หันแต่ตางใด กำสุขใจ๋มีมากหรือตุ๊กข์ยากเป๋นสันใด ขอจุ่งไขบอกเล่าหื้อข้าเก่าได้ฮู้จุประก๋านแด่เต๊อะ เมื่อนั้นนางสาลีคำนาไทย อดปังบ่ได้ก่องเจียรจาไขขีญาณแต่เก๊า หื้อข้าเก่าได้ฮู้จุอันอัน ก็มีเฮิงแลนา ตี้นั้นนางกัญญาข้าเก่าได้ยินนางเล่าไขปันหัวอกตันมัดไม้ลงละมาไห้ ตี้อกตนตุ๊กข์แลล้นเต้าฟ้า ก้มหน้าเจ็ดน้ำตาแล้วก็ลาปิ๊กปอกคืนเมืองบอกหื้อป้อแม่แห่งตน ว่านางตะมนนัดไทยเข้ามาว่าเป๋นใบ้ บ่เจียรจาหูตันนาฟังบ่ทิ้ง ตาตี้แต๊บ่ใจ้ใผ เป๋นนางใสใจ๋แว่นฟ้า คือนางนรสาลีคำ ก็ปอนำไปเล่าหื้อพญาเจ้าได้ฮู้บัดเดี๋ยวนี้แด่เต๊อะ ว่าอั้น ตี้นั้นอามาตย์ผู้เฒ่า ได้ยินลูกมาเล่าไขปัน ก็รีบพลันไปสู่ยังตี้อยู่เต้าราชา ยกมือสั่งขับไว้หื้อเต้าไทยฮู้ต๋ามมี ก็มีหั้นแลนา เมื่อนั้นพญาสุวรรณเนตรมหาราชได้ยินอามาตย์จาไข มีหัวใจ๋ดังจักแตก น้ำต๋าแย่งปังลง ก็จึงปงอาจาหื้ออามาตย์ตังจาจัดหมู่คนใน หื้อเอากั๋นไปยานจา เอานางนอลามาปัน ตี้นั้นเสนาเสนางและข้าเฝ้าตังนางเจ้าหมู่คนใน เขามีใจ๋จื้นเย้า รีบฟังเฝ้าเรื่องนั้น ขุนนางตันแล่นเต้า เอากั๋นเข้าไปหลอดนางแก้วยอดสาลีคำ แล้วก็นำมาสู่ยังตี้อยู่หอใจ๋นางมีใจ๋สะอื้น ปิ๊นปิงฟื้นไปมาหันพระบาทตนปอ น้ำต๋าหล่อตกไหล จักอดใจ๋บ่ได้ก็ร้องไห้สยบกว่าตี้สองหน้าปอราชา ส่วนพญาก็มีน้ำต๋าตกบ่ขาด อุ้มเอานางนาฏแล้วจันจังว่า ดูราสายธิดาน้อยน้อง ปอนี้ได้กระทำผิดหลายป่องนี้ ป่องหื้อใส่ใจ๋กะก้อยกั๋น ปอนี้ขาดปัญญา บ่ฮู้โตสาน้อยใหญ่ หื้อสองหน่อไท้ปากไก่กา บัดนี้นางมารดาแห่งเจ้าอยู่เสียเล่าหนใน จุ่งจักไขบอกป้อหื้อแจ้งต่อหัวใจ๋แด่เต๊อะ ว่าอั้น เมื่อนั้นนางสาลีกำนาไทย กันได้สติจื้นขึ้นดี ก็ย่ออัญชลีกราบไหว้พระบาทไท้ ปิตังไขขีแต่เก่า ทาลามาต่อเต้าปอกาเอามาขาย โดยปริยายหลายแหล่ง หื้อเต้าแผ่ฮู้ฟัง ก็มีหั้นแลนา ตังสูตั๋วลาจัง กันว่าพญาได้ยินแล้วยัง ลูกแก้วไขสารเต้ามีหัวใจ๋ปานจักแต่ง ร้อนลายแหลกเหมือนไฟ แม่นอยู่ในปราสาทนั่งเหนืออาสนะคำ ก็มัวดำมาดไหม้ เห็นเต้าไท้โขดเลือนไหล ว่าฝูงจุมนายปองกาเอาลูกค้าขายกิ๋น ควรปันสินบ่ขอ ควรปันสินขอหื้อขัน ส่วนเต้าเตี้ยลาดเมืองขอกปุรี ซื้อปูนเตี้ยกูไว้เป๋นดังไท้ได้งัวควาย ก็ควรดีต๋ายความหน้าสูง อย่าจ๊าจุ่งเร็วปัน จุ่งเอาตั๋วมันไปฆ่าหื้อหั้น ต่อหน้ากูบัดเดี๋ยวนี้แด่เต๊อะ ว่าอั้น ตี้นั้นพวกข้าคนหาวไปเอาเต้าเมืองขอกปุรีใส่กังกาตี้ขาดมัน รีบจะจันนำมาก็มีหั้นแล เมื่อนั้นนางยอดแก้วสาลีคำ ได้ยินกำป้อกล่าวว่าร้อนพระเผาหัวใจ๋ นางจิ่งไขกำต้อง ก็กำป้อพญา วางก๋านแดงพระปิดตายอดซอย เมื่อข้าน้อยตกอยู่ดงเขียว ปอก้าบ่เตียวมารอด บ่ยังจรรับเอามาเตียงจากต๋าใจ๋ขัน ก็บ่อาจเป๋น บ่อาจป๊นตางต๋าย ข้ายังได้สุขสบายจมจื้นเข้า เอาเข้าน้ำยืนยอปัน ตุ๊กคืนวันอุปาทาง เขานั้นหากมีคุณตน บ่ปูนเปรียบได้ของ ป้อไท้จุ่งหันไก๋ลูกใส่ใจ๋ได้หั้นนา ก็ย้อนป้อกาดีหลี ส่วนเต้าปุรีเมืองของไท้ข้าออกเป๋นไตเต้า มีใจ๋กิ่งห้อยหื้อข้าน้อยอยู่สวัสดี คุณเต้ามีมากกว้างดังต๋าตั้งแม่คงคา ของคุณาป้อยไว้หื้อเขาได้อยู่สวัสดีแด่เต๊อะ ว่าอั้น เมื่อนั้นพระปิดตาตนป้อได้ยินหนอปุตตี ไขกำดีจันใจ๋ เต้ากึ๊ดได้ส่วนตังบุญเล็งหันคุณนักแก่นเต้า จึงแผ่คุณนาปงอาจจะอนุญาตหื้อเขากาดตังต๋าย เขาตังหลายจมจื้น ย่อเมื่อยืนสาธุก๋าน จะจมปันบ่น้อย ย้อนนางยอดซอยสาลีคำ แล แล้วไขกำบรรจงต๋าม วนโลกโวหารว่า ขอนั่งลงกั๋นนาฏไทย จุ่งจักได้สวัสดี อย่าหื้อมีโศกภัย อย่าจะเจ็บไข้กะยัง อย่าจะแก่เฒ่า จุ่งอยู่เตี้ยงเต้าตี้กาแดดเต๊อะ เมื่อนั้นพญาสุวรรณเนตรมหาราชก็หื้ออามาตย์และเสนา เอาวัตถังเสื้อผ้าหลายหลากหนา หมู่เงินคำมากหนานำหลายแล มาแจกแก่คนตังหลาย เข้าใจ๋ไปจมจื้น ปีติตื่นยินดี เอากั๋นหนีเมือสู่ ยังตี้อยู่เมืองต๋น ก็มีวันนั้นแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเห็นสุริยาขาดกุมารผู้ถ้วนสี่ ก็บังคมสมเร็จสังระเด็จแล้วเต้านี้ก่อนแล ต้านสาธุชนศรัทธา ป้อแม่ปี้น้องเฮาตังหลายได้สดับฮับฟังจบลงไปเนาะ ก็เริ่มกั๋นตั้งแต่ต้านเต้าเจ้าพญานันทกิติราชราชานะ เมื่อทราบข่าวว่าในเมืองของต้านเต้าพญาแถมเมืองนึ่งนั้นนะ มีข่าวตี้บ่ค่อยจะดี ก็จึงได้ส่งพญา ได้ส่งเสนาอามาตย์ไปสืบเซาะนะ ว่าไปสืบเซาะว่า มันเป๋นเพราะเหตุอะหยังอย่างใด ต๋นต้านเจ้าพญาเมืองขอกเมืองนอกเนี่ย บ่มาส่งส่วย ทุกๆ ปี๋ก็มา แต่ว่าต๋อนหลังมานี่ฮู้สึกว่าบ่ค่อยจะเอาส่วยมาส่งหื้อ มันเป๋นเพราะเหตุหยังอย่างใดนะ เสนาอามาตย์ตังหลายก็ปากั๋นไปสืบเซาะหาข่าวความเป๋นจริงว่าเป๋นอย่างใด ก็ได้ฮับข่าวมาว่าตี้เมืองของต้านเต้าพญาต๋อนนั้นน่ะ ตี้อยู่เมืองนอกนั่นน่ะ เมืองขอกเมืองนอกเขตนั่นน่ะ ได้มีก๋านสร้างปราสาท โอ้ หลายหลายหลังนะ ตังนี้และตังนั้นก็สร้างเปื้อตี้จะหื้อนางสลีหรือว่าสีคำนี่ได้อยู่ แต่ก็แกก็บ่ได้รับความสำเร็จแต่อย่างใดนะ บ่ได้รับความสำเร็จแต่อย่างใด ทีนี้ก็แจ้งข่าวเรื่องราวหยังตังหลายต่างๆ นะ ต้านเจ้าพญานันทกิติราชราชาหื้อได้ฮับฮู้นะ หื้อได้ฮับฮู้ เมื่อต้านเต้าฮู้อย่างอั้นว่าพญาเมืองขอกเนี่ย เมืองขอกเนี่ย ได้ปฏิบัติตั๋วปฏิบัติต๋นลุ่มหลงอยู่กับเตวีคนใหม่นะ ไปเตวีคนใหม่ ก็บ่ใค่จะได้ส่งส่วยส่งอะหยังมาหื้อ มีความหลงใหลเกี่ยวกับเรื่องของมเหสีองค์ใหม่นั้น ดังตี้กล่าวมาตั้งแต่ต้นนะ ตั้งแต่ต้น ก็จึงหื้อเสนาอามาตย์เนี่ย ยกอะหยัง ยกขบวนเนาะ ยกขบวนไปเปื้อตี้จะไปจับไปยับเอาต้านเต้าเมืองขอก ขอบเขตเนี่ยนะ เอามา เมื่อจับมาแล้วนะ จับมาแล้ว ก็เปื้อจะหื้อประหารชีวิตว่าอั้นนะ ประหารชีวิตว่าอั้น ตังนางสลีสีคำตวยเหมือนกั๋น ก็จะถูกอาชญา ฮับโต้ษไปต๋ามวิบากกรรม แต่พอดีว่าอันคนใจ๊เก่าของนางสลีศรีคำเนี่ย ตี้เมืองแสงคำนี่ จ๋ำนางสลีศรีคำได้ ก็เข้าไปกราบไปถวายอัญชุลีไหว้สาว่าความเป๋นไปเป๋นมาอย่างใด จ๋นกระทั่งว่าฮู้เรื่องเก๊าเรื่องปาย เป๋นอย่างอั้นอย่างอี้นะ ก็จึงรีบไปบอกหื้อป้อของตั๋วเอง แล้วไปกราบทูลหื้อต้านเต้าพญา หื้อได้ฮู้ หื้อได้ฮู้ ต้านเต้าพญาเปิ้นก็ฮู้เรื่องราวอย่างอั้นก็ โอ้ย ฮู้สึกว่าตกอกตกใจ๋ มีความโศกเศร้าโศกะพิไรเป๋นอย่างยิ่ง ตี้ได้กระทำอันหยังลงไปในครั้งนี้ ผิดพลาดลงไปครั้งนี้หรือครั้งก่อน ต๋อนต้นๆ มานะ เรื่องนี้ก็จบลงตรงนี้ จะเป๋นอย่างใดก็ขอหื้อเฮาต้านตังหลายเนาะ ได้ฟังกั๋นต่อไป ว่าจะดำเนินกั๋นต่อไปอย่างใด ก็ขอความสุขความเจริญนะ ตี้ต้านตังหลายได้ใจ๊เวลาสดับฮับฟังพระธรรมเตสนาในวันนี้ ในวันพฤหัสบดี วันตี้ 14 เนาะ พุทธศักราช 2567 นะ ขอบุญกุศลนะ ความตั้งจิตตั้งใจ๋สดับฮับฟังพระธรรมเตสนาก็ดี หรือก๋านตานรักษาศีลเนาะ สร้างคุณความดี สร้างบารมีหยังมา อันเป๋นบุญเป๋นกุศล ก็จงได้เป๋นตบะปัจจัยหนุนนำต้านเจ้าตังหลายตี้สดับฮับฟังพระธรรมเตสนาในโอกาสนี้ จงมีแต่ความสุขความเจริญเด้อ อยู่ดีมีสุขเนาะ มีสุขภาพอนามัยแข็งแรง มีอายุวรรณะสุขะพละ ทั่วเถิงกั๋นจุผู้จุคนโดยเตอ ดอกบัวดอกหนึ่ง ตรึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ธรรมะสวัสดี สวัสดี กับศรัทธาสาธุชนในช่วงตี้สองเน่อ ได้หลวงป้อคั่นรายก๋านหื้อบ่ได้พักเลยศรัทธา นะ 4 5 6 ชั่วโมงลวดมันก็บ่ไหวเนาะ ผิดปกติวิสัย ของก๋านทำงานของก๋านจัดรายก๋าน จัดรายก๋านธรรมะต้องใจ๊เสียง ต้องใจ๊สมอง เสียงต้องอู้จ๋ายาวไปเนี่ย มันบ่สามารถจะคั่นเป๋นเพลง เป๋นเพลงไปได้ อู้ยาวไปแล้วก็เนื้อหาสาระต่างๆ จะต้องเตรียมตั๋ว เอาเรื่องหยังมาอู้ จะนำเรื่องหยังมาสื่อสาร ก็จ๋ำเป๋นต้องเตรียมตั๋ว บางทีบ่ได้เตรียมตั๋ว บ่ได้ตั้งตั๋ว จูดกั๋นทันทีทันใดนะ แต่เจ้าเจเจโทรมาหาก่อนจะเถิงเวลา 15 นาฬิกา ประมาณ 10 นาทีก็บ่เถิง อาจ๋ารย์ อันช่วงของอัน 6 โมงกั๋นเนาะ ช่วงของ 6 โมงเนี่ย ช่วง 15 นาฬิกานี่โทรแจ้งมาก่อนหน้อยนึ่ง มาต๋อนบ่ายก็เลยว่า อู้ อย่างใดดี ต๋อนบ่ายก็เลยได้ทำก๋านบันทึกเสียงไว้ บันทึกเสียงได้เหียชั่วโมงเกิ่งศรัทธา เนื่องจากว่าต้องฮีบไปรดน้ำดำหัวครูบาอาจ๋ารย์ วันนี้ไปดำหัวกับท่านอาจ๋ารย์พระมหานพดลสุวรรณเมธี ไปดำหัวหลวงป้อเจ้าคณะอำเภอเมืองลำปาง รองเจ้าคณะอำเภอเมืองลำปาง ก็ได้เดินทางไปในช่วงตี้จัดรายก๋านพอดีอะ 15 นาฬิกาพอดีเลย ก็เลยบ่ได้จัดรายก๋านในช่วงนั้น ก็อาศัยเทปตี้บันทึกไว้ก่อนหน้านั้นชั่วโมงป๋าย ได้ออกอากาศหื้อกับศรัทธาญาติโยมได้ฮับฟัง ก็เป๋นก๋านบ่ทำหื้อสถานีเสียเวลา ถ้าบ่มีใผจัดก็จะเปิดเพลงไปบ่ได้เนาะ ก็เป๋นห่วงว่า โอ้ ตังป้อเลี้ยงเอียงคำเจ้าของสถานีต่างๆ ได้มอบเวลามาหื้อครูบาอาจ๋ารย์มาจัดรายก๋านธรรมะ โอ้ บ่มีใผจัด ปี๋ใหม่เปิ้นมีก๋านมีงาน ฟังแต่เพลงมาหลายวันแล้ว กว่าศรัทธาจะน้อยใจ๋ตี้มอบเวลาหื้อมา ก็เลยอิดเหนื่อยแค่ไหนก็จ๋ำเป๋นจะต้องทำหน้าตี้หื้อดีตี้สุดเนาะ โอ้ มาต๋อนหัวค่ำ เจเจก็โทรมาแหม นึกว่าจะได้พักผ่อนสักกำ ได้เตรียมเนื้อเตรียมตั๋ว ไปดำหัวมาแล้ว ก่อนเข้ามาตี้ห้องสักกำ เจเจก็โทรมากิ้งก้าง ท่านอาจ๋ารย์มาหากะเดี๋ยวนี้ 6 โมงเข้ารายก๋านแตนตุ๊ปี้นัดกำเน่อ ว่า เอาแหมละกาเจเจ แล้วมีใผจัดกับคนอื่นเหรอ มีใผกา อันตุ๊ปี้ ท่านสามเณรเอาลักษณ์ เปิ้นก็ติดงานเหมือนกั๋น งานตี้วัดเปิ้นว่า ไล่ไปไล่มาตึงมีใผว่างศรัทธา เอ้า ก็นั่งเข้ารายก๋านหื้อเปิ้นแหมชั่วโมง ชั่วโมงนึ่ง แล้วก็มาเข้ารายก๋านของตั๋วเก่าตี้ลำปางนี้ 19 เถิง 20 นาฬิกาแหม 1 ชั่วโมง ก็เป๋น 2 ชั่วโมง ถ้านับต๋อนเจ๊าก็ 3 4 ชั่วโมง 3 ชั่วโมงเกิ่งไปแล้วนะ โอ้ แล้วก็พอออกรายก๋านแล้วก็นึกว่าจะได้พัก โอ้ เอาไปเอามาเป๋นวันอังคาร อังคารก็เป๋นรายก๋านตั๋วเก่าตี้จะต้องเข้ารายก๋านศรัทธา นั่นเนาะ ก็ต้องมานั่งจุมปุ๊กจัดรายก๋านต่อ เยียะอย่างใดดีนะ ก็พอดีว่าวันก่อนนี้มีรายก๋านธรรมะตี้หลวงป้อตี้เปิ้นเตสน์ผ่านไปเมื่อสักครู่นี้ หลวงป้อท่านพระครูอุดมสิริทัศน์ อายุต๋อนนี้ 75 ปี๋แล้วนะ ศรัทธาญาติโยม 75 ย่าง 76 แล้ว หลวงป้อเปิ้นได้เตสน์เอาไว้ แล้วก็ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ส่งมาหื้ออาตมาเปิดเมื่อวันพฤหัสก่อน แต่ว่าก็บ่ได้เปิดหื้อเปิ้นสักกำ เนื่องจากว่าในวันพฤหัสตี้ผ่านมานั้น จ๋ำเป๋นจะต้องอู้จ๋าเรื่องคลื่นสีขาวตี้เพิ่งจัดผ่านไป เพื่อจะหื้อศรัทธาญาติโยมได้ฮับทราบข่าวสารความเรียบร้อยอะหยังต่างๆ เนาะ ก็บ่ได้ เปิ้นส่งมาเมื่อวันพฤหัสตี้ 4 ปู้นละนะศรัทธา แต่ช่วงนั้นก็พอดีว่าวันตี้ 4 จะต้องสื่อสารเรื่องงานของ วันตี้ 8 ก็เลยเอาเวลาช่วงนั้นได้สื่อสารอู้จ๋ากั๋นเถิงงานวันตี้ 8ตี้ผ่านมางานรดน้ำดำหัว ครอบครัวคลื่นสีขาว ก็เลยได้เอามาเปิดวันนี้คั่นรายก๋านหื้อศรัทธาญาติโยมได้ฮับฟังไป โอ้ เป๋นสำนวนก๋านเตสน์ สำเนียงก๋านเตสน์ แบบฉบับของลำปางเนาะศรัทธา หลวงป้อเปิ้นเป๋นองค์ตี้เตสน์ได้หลายแนวนะศรัทธา สวดแบบเบาแบบเก่าของลำปาง เปิ้นว่าทำนองบ่าน้อง บ่านาวล่องของอี้นะ เสียงตี้หลวงป้อเตสน์ไปเมื่อสักครู่นั้น เปิ้นก็บรรยายโดยขยายความว่า เนื้อหาในกำเตสน์เป๋นอย่างใดอย่างใด ทำหื้อศรัทธาเข้าใจ๋ง่ายดีเนาะ ก็ติดต๋ามฮับฟังโดยศรัทธาญาติโยมนั่นแหละ เมื่อสักครู่ตี้ผ่านมา เอาละ มาปบปะกั๋นชั่วโมงนี้ก็จะได้สื่อสารเถิงกิจก๋านงานต่างๆ ของครูบาอาจ๋ารย์ แต่ก่อนจะอู้จ๋างานของครูบาอาจ๋ารย์ ก็จะได้นำสารธรรมมาอู้มาจ๋ากับศรัทธาญาติโยม ช่วงนี้เนาะ เป๋นช่วงตี้ปิดเทอม แล้วก็เป๋นก๋านสอบเข้า สอบปิดเทอมของหลายๆ โรงเรียน บางคนตี้จบ จากมัธยม จบจาก ม.3 เนาะ ก็ต้องไปเข้าต่อ ม.4 ม.5 ม.6 พ่องก็จบ ป.6 ก็ต้องไปเข้า ม.1 ม.2 ม.3 ก็หันว่าปัจจุบันนี้ โอ้ ศรัทธาญาติโยม ละอ่อนบางคนน้อยอกน้อยใจ๋ คาดหมายไว้ว่าจะสอบโรงเรียนดังๆ ได้ แต่พอสอบบ่ได้ ก็ได้เสียอกเสียใจ๋ โอ้ ไปหันไปทำสิ่งตี้บ่ดีบ่ดัก ไปติดหยูกติดยา มีหลายคนมาอู้หื้อฟังก็น่าเสียใจ๋เนาะ ตี้ ครอบครัวตั้งความหวังแบบนั้นเกินไป บางที ป้อแม่ก็กดดันละอ่อนล้ำไปศรัทธา ละอ่อนบางคนนี่เขามีความสามารถ ขนาดนั้น แล้วก็อีกอย่างนึ่ง ก๋านแข่งขันเข้าโรงเรียนดังๆ นี้ มันมีปัจจัยหลายอย่าง บ่ใจ้เก่งอย่างเดียว บางทีมันมีเรื่องอื่นประกอบตวยเนาะ เรื่องอื่นคือเรื่องหยังศรัทธาก็ฮู้เอาเองละเนาะ ฉะนั้นเวลาละอ่อนสอบบ่ได้เนี่ย ป้อแม่ก็มาว่าหื้อลูกหื้อเต้าว่า โอ้ อี่นั้นยังได้ บ่านั้นยังได้ มึงนี่มันบ่ได้ มันบ่ไหว มันบ่ได้ความ เนี่ย อายหื้อเปิ้น ไปเฮียนโรงเรียน บ้านนอกปู้นเต๊อะ อย่างอี้นะ อู้หื้อละอ่อนได้เจ็บช้ำน้ำใจ๋ศรัทธา บางครั้งบางทีนี่ความคาดหวังของป้อของแม่ ความตี้ป้อแม่อยากจะได้หน้า อยากจะได้ต๋า พยายามผลักดันหื้อลูก ไปสอบโรงเรียนดีๆ โรงเรียนดังๆ พอบ่ได้มาก็เป๋นโขดเป๋นเคียดหื้อลูกหื้อเต้า บางทีเนาะ ลูกเต้ามันก็เสียใจ๋อยู่แล้วอะ ป้อแม่ไปทับถมไปด่าแหม เรื่องตี้มันน่าจะเกิดขึ้นก็เกิดขึ้น นี่ก็เป๋นสิ่งตี้น่าเป๋นห่วงเหมือนกั๋นศรัทธา บ่าเดี่ยวนี้เฮา คนนี่นับถือคนเก่งมากกว่าคนนับถือคนดี คนสมัยเก่าก่อนโบราณเนี่ย เปิ้นมีคนเก่งและคนดีอยู่ตวยกั๋น คนเก่งจะต้องเป๋นคนดีตวย บ่าเดี่ยวนี้คนเก่งบ่จ๋ำเป๋นจะต้องเป๋นคนดี คนเก่งนี่บางคนบ่ฮู้เรื่องคุณธรรมจริยธรรม เฮียนเก่งเอาชนะคะคานคนอื่นไปอย่างเดียว บางคนเก่งก็เอามาโกงบ้านโกงเมืองก็มี อันนี้มีกั๋นนักกั๋นหนาเหลือเกินศรัทธา เพราะว่าค่านิยมของคนสมัยนี้นี่ ชมชอบคนเก่ง บ่ชมชอบคนดี คนทำคุณงามความดี คนเป๋นคนดีนี่ก๋ายเป๋นคนแปลกประหลาดไปศรัทธา คนตี้หันแก่ตั๋ว คนตี้ ทำอะหยังตี้ ร่ำรวยผิดปกติโดยวิธีตี้มันบ่ชอบมาพากลหรืออะหยังต่างๆ นี้ กลับสรรเสริญเยินยอ กลับยกย่องสรรเสริญ แต่คนตี้ โอ้ เปิ้นทำคุณงามความดี เปิ้นทำบุญทำกุศล เปิ้นจะตุ๊กข์จะจ๋น ก็หันเปิ้นตุ๊กข์เปิ้นจ๋นก็ไปดูถูกไปทับถมเปิ้นอย่างอี้เป๋นต้น คนเฮาเมื่อค่านิยมของคนไปส่งเสริมสนับสนุน หื้อคนเก่งอย่างเดียวนะ ศรัทธาญาติโยม ก็เลยก๋ายเป๋นปัญหา เก่งนี้ก็ชิงดีชิงเด่นกั๋น ลู่กั๋นเก่ง บางตี้เป๋นเปื้อนกั๋นอยู่ ถ้าสอบแข่งขันมา ก็แข่งขันเอาเป๋นเอาต๋าย ศรัทธาญาติโยม บางคนนี่เก่งเอาชนะคนอื่น ชอบตี้เอาชนะคะคานคนอื่น คนอื่นจะเป๋นอย่างใดบ่สนใจ๋ ขอหื้อตั๋วเองได้นั่งเป๋นผู้นำ ได้นั่งเป๋นหัวหน้า ได้นั่งเหนือหัวเขาก็ปอ ส่งเสริมหื้อไปอย่างอี้ แล้วก็เลยก๋ายเป๋นว่าปัจจุบันนี้คนตี้มีคุณธรรมจริยธรรมนี้ บ่ค่อยมีโอกาสไปทำงานใหญ่งานโตสักเต้าใด จะมีแต่คนเก่ง คนตี้ อย่างกำตี้เขาว่า ถ้าประจบเก่งก็ได้ขึ้นต๋ำแหน่ง ถ้าประจบบ่เก่งก็ลำบาก เก่งผลงานนี่ยังบ่เต้าประจบเก่งนะ เอามันเหลี่ยมหมับปู้นน่ะ เถิงจะได้ขึ้นไปตี้สูงได้ บางทีก็ต้องมีหลายสิ่งหลายอย่าง เปิ้นว่ากระสุนอี้นะ ศรัทธา เพราะฉะนั้นเนี่ย บ่าเดี่ยวถ้าเฮามีลูกมีเต้า เฮาต้องก๋านลูกเต้าเป๋นคนอย่างใด ถ้าหื้อเป๋นคนเก่งอย่างเดียวโดยบ่มีคุณธรรม ต่อไปตางหน้าคนเก่งของเฮานั้นก็จะเป๋นตี้รังเกียจของคนอื่น ถ้าอยากจะได้คนเก่งพร้อมกับคนดีก็ต้องสั่งสอนเขาเรื่องคุณธรรม จริยธรรม ศีลธรรม ก๋านมองโลกในแง่ดี ก๋านมองโลกในแง่บวก คนเฮาบ่จ๋ำเป๋นจะต้องไปแข่งขันชิงดีชิงเด่นกับใผ ขอหื้อแข่งขันกับตั๋วเอง ขยันหมั่นเพียรโดยตั๋วเอง มันก็จะประสบความสำเร็จไปตางหน้าได้เนาะ วันนี้อยากจะนำเรื่องเป๋นคติเตือนใจ๋ กู้เตื้อเล่านิทานธรรมะเนาะ นิทานชาดกต่างๆ วันนี้จะเอานิทานสีขาว ซึ่งท่านอาจ๋ารย์ด็อกเตอร์อาจ องค์ชุมฉาย ณ อยุธยา เปิ้นนำมาเล่าทำเป๋นหนังสือไว้ เออ น่าสนใจ๋ดี เตือนสติคนตี้อยาก คนเตือนสติของโรงเรียนตี้แข่งขันกั๋นด้านเก่งๆ เนี่ย หื้อได้ฉุกคิดในเรื่องนี้เสียพ่องเนาะ ลึกเข้าไปในป่าใหญ่ มีนักบวชเฒ่ามากวิชาคนนึ่ง มีจื้อว่าชีวัน มีจื้อว่าชีวัน ตั้งต๋นเป๋นอาจ๋ารย์สั่งสอนวิชาต่างๆ แก่คนตี้สนใจ๋วิชาความฮู้ ติดตั๋ว ด้วยคุณธรรมตี้ล้นเหลือ และความฮู้ตี้ยากจะหาใผเปรียบได้ จึงมีคนหนุ่มคนก๋ำละอ่อนไปฮ่ำเฮียนกับอาจ๋ารย์ชีวันอย่างล้นหลาม เมื่อมีคนมาสมัครเป๋นศิษย์ร่ำเรียนมากขึ้น ก็จ๋ำเป๋นจะต้องมีก๋าน ก็จ๋ำเป๋นนักบวชก็บ่อาจจะดูแลทุกคนได้ทั่วถึง ดังนั้นก๋านฮับศิษย์ในรุ่นต่อๆ มาจึงมีก๋านคัดเลือกผู้เข้าโรงเรียน โดยก๋านทดสอบความฮู้ความสามารถขั้นพื้นฐานจากนักบวชชีวันนั่นเอง ด้วยเหตุนี้ผู้ตี้ผ่านก๋านทดสอบศึกเข้าไปศึกษาสำนักของท่านนักบวชได้ จึงได้ปากั๋นเหิมเกิมลำพองใจ๋ว่าตนเองเป๋นผู้เก่งกาจ เป๋นผู้มีความสามารถ มีสติปัญญาเหนือกว่าศิษย์สำนักใดๆ ในโลกนี้ ในปี๋นึ่งๆ นักบวชชีวันก็เกิดความฮู้สึก ในปี๋นึ่ง นักบวชชีวันเกิดความฮู้สึกว่าศิษย์ของตนเอง มีแต่คนเก่งกาจในวิชาก๋านต่างๆ มากมาย แต่ขาดซึ่งคุณธรรมน้อมนำใจ๋ นักบวชชีวันจึงได้เริ่มเป๋นตุ๊กข์เพราะคนเก่งตี้ไร้คุณธรรม อาจจะใจ๊ความสามารถของตนไปทำร้ายคนอื่นได้อย่างง่ายดาย ดังนั้นท่านนักบวชชีวันจึงตัดสินใจ๋ฮับศิษย์คนนึ่งเข้ามาศึกษาในสำนัก ศิษย์คนนี้บ่ใจ้คนฉลาด และบ่มีความสามารถใดๆ โดดเด่นเลย เขาจื้อว่านายกะลา จื้อของเด็กหนุ่มคนนั้นจื้อว่ากะลา เขาเป๋นคนธรรมดา มีป้อแม่เป๋นชาวนายากจ๋น แม้บ่ใจ้คนฉลาด แต่กะลาก็ขยันใฝ่หาความฮู้ กะลาบ่เคยน้อยใจ๋ในสติปัญญาอันน้อยนิดของตน ตรงกั๋นข้าม เขากลับกึ๊ดว่ายิ่งตั๋วเองมีสติปัญญาอ่อนน้อยกว่าคนอื่นเต้าใด เขาก็ยิ่งต้องขวนขวายหื้อมากกว่าคนอื่นเท่านั้น นอกจากนั้นกะลาก็ยังเป๋นคนจิตใจ๋ดีงาม บ่เกยคิดคดกับผู้ใด ซึ่งอย่างหลังนี้เอง คือเหตุผลสำคัญตี้ทำหื้อนักบวชชีวันฮับเขาไว้เป๋นศิษย์ อย่างใดก็ต๋าม นอกจากนักบวชชีวันแล้ว ดูเหมือนว่าศิษย์คนอื่นๆ ในสำนักบ่มีใผยินดีกับก๋านมาของกาลาเต้าใดนัก ต่างคนต่างพากั๋นรังเกียจว่ากาลาเป๋นคนยากจ๋นและสติปัญญาอ่อนด้อย หลายคนก็เกรงว่ากาลาจะทำหื้อจื้อเสียงของสำนักต้องเสื่อมเสีย และนั้นหมายความว่าพวกเขาจะบ่ได้ฮับก๋านยกย่องชื่นชมจากคนภายนอกมากมายเหมือนดังแต่ก่อน บ่าก่อนคัดเลือกแต่คนเก่งๆ บ่าเดี่ยวนี้คนผญาปึกอย่างกาลาก็ได้ไปเฮียนเยียะ อายหื้อเขาว่าอั้น ดังนั้นในวันนึ่งพวกลูกศิษย์ตี้บ่ปอใจ๋กาลาจึงปากั๋นรวมตั๋วเข้าปบนักบวชชีวันเพื่อแสดงความคิดเห็นในเรื่องนี้ ก็ถามอาจ๋ารย์ว่า อาจ๋ารย์ อาจ๋ารย์บ่กึ๊ดอะหยังกา ว่าต๋อนนี้ฮับคนเซื่อซ่าดังเช่นกาลาเข้ามาอยู่ในสำนักของเฮา จะทำหื้อสำนักของเฮาถูกสำนักอื่นติฉินนินทาได้นะ ว่าเฮานี่ฮับคนบ่จ๋ำเป๋นต้องเก่งก็ได้ เป๋นคนเซื่อๆ ซ่าๆ อย่างกาลาก็ไปเฮียนได้ โอ้ อย่างอั้นใผๆ ก็เฮียนได้ บ่าก่อนนี้โรงเรียนเฮามีมาตรฐาน บ่าเดี่ยวนี้อาจ๋ารย์ฮับคนอย่างอี้มาทำหื้อมาตรฐานของเฮาต่ำไปนะ ถ้าใผฮู้ก็จะปากั๋นหัวเราะตี้มาตรฐานก๋านฮับศิษย์ของสำนักเฮามันตกต่ำลงไปเพียงนี้ หื้อเจ้าคนกาลาเซื่อซ่าออกไปจากสำนักของเฮาเต๊อะอาจ๋ารย์ เจ้ากาลาบ่เหมาะกับวิชาอันสูงส่งของอาจ๋ารย์หรอก อาจ๋ารย์ก็เห็นแล้วนี่ขอรับว่ามันเฮียนอะหยังบ่ได้ดีเลยสักอย่าง ทั้งวิชาก๋านปกครอง วิชาก๋านต่อสู้ คนหัวทึบอย่างเจ้ากาลาเถิงได้วิชาจากอาจ๋ารย์ไป แล้วก็จะมีประโยชน์อะหยังล่ะขอรับอาจ๋ารย์ สู้อาจ๋ารย์เอาเวลามาถ่ายทอดวิชาต่างๆ หื้อแก่พวกผมจะดีกว่า พวกเฮาหัวไวสอนบ่เมินบ่นานก็จ๋ำได้หมด อาจ๋ารย์จะได้บ่เหนื่อยอย่างตี้เป๋นอยู่นี้ ศิษย์หลายๆ คนก็ได้อู้กับอาจ๋ารย์แบบนั้น นักบวชชีวันก็นิ่งฟังอยู่ รอหื้อศิษย์ทุกคนเงียบลง หมดกำอู้แล้วจึงได้กล่าวว่า มันก็แต๊ มันก็เป๋นความจริงอยู่ตี้กาลามีสติปัญญาเทียบพวกเจ้าบ่ได้ แต่เขาก็บ่ใจ้คนเขลาเกินกว่าตี้จะสั่งสอน อาจ๋ารย์บ่อยากหื้อเจ้ารังเกียจเจ้ากาลามัน เพราะแต๊จริงแล้ว กาลามีความสามารถพิเศษประก๋านนึ่งติดตั๋วเขามานาน สิ่งนี้ประเสริฐกว่าวิชาความฮู้ทั้งปวงตี้พวกเจ้าได้ร่ำเรียนจากอาจ๋ารย์ไปเสียอีก บรรดาศิษย์ตังหลายต่างก็ส่งเสียงอื้ออึงบ่หันตวย บ่มีใผเจื้อว่าเจ้ากาลาเนี่ยจะมีอะหยังพิเศษอย่างตี้นักบวชชีวันบอก ก็เลยถามนักบวชชีวันท่านอาจ๋ารย์ว่า ความพิเศษนั้นคืออะหยังก๊ะอาจ๋ารย์ อะหยังคือสิ่งประเสริฐกว่าความฮู้ตี้อาจ๋ารย์สอนหื้อพวกผม ศิษย์คนนึ่งได้ถามอาจ๋ารย์ขึ้น อาจ๋ารย์ก็เงียบสักครู่นึ่ง เพื่อจะหื้อทุกคนตั้งใจ๋ฟัง แล้วก็ได้กล่าวว่า ความดียังไงเล่า ความดีคือสิ่งตี้พิเศษตี้กาลามี กาลาเป๋นคนดี เป๋นคนมีคุณธรรม เขามีจิตใจ๋เมตตากรุณาและเสียสละต่อส่วนรวมเสมอ อาจ๋ารย์กึ๊ดว่าเรื่องนี้พวกเจ้าก็คงฮู้ดี เพราะพวกเจ้ามักจะแกล้งกาลาหื้อทำนั้นทำนี้ กาลาก็ทำหื้อโดยบ่ได้ปริปากบ่น อันนี้ก็คืออีกคุณธรรมนึ่งของกาลาตี้น่ายกย่อง อันนั้นก็คือความอดทน หมู่เจ้ามีกั๋นก่อ ทุกคนก็นิ่งเงียบ แต่ก็ยังมีคนผอดแผดขึ้นมาว่า โธ่ อาจ๋ารย์ครับ สิ่งเหล่านั้นเป๋นนามธรรมจับต้องบ่ได้ ก็แค่เรื่องตี้คนเอามาพูดกั๋นว่า มีแล้วจะดีอย่างนั้นอย่างนี้ แต่จริงๆ แล้วข้าเองก็ยังบ่เห็นว่าคุณธรรมเหล่านั้นจะวิเศษตรงไหน วิชามากมายตี้อาจ๋ารย์สอนพวกเฮาต่างหากคือวิเศษโดยแท้ ทำหื้อหมู่เฮาได้เข้าฮับราชก๋าน และจะมีหน้าตี้ก๋านงานทำในอนาคตก้าวหน้าอย่างรวดเร็ว ศิษย์อีกคนและคนอื่นๆ ก็ส่งเสียงหันตวย ดังนั้นนักบวชชีวันก็จึงกล่าวแต่เพียงว่า กะลาคือศิษย์คนนึ่งของอาจ๋ารย์ อาจ๋ารย์จะบ่ไล่ศิษย์ของตนเอง หากศิษย์คนไหนเฮียนฮู้ได้น้อย ก็เป๋นหน้าตี้ของอาจ๋ารย์ตี้จะต้องเอาใจ๋ใส่เขาหื้อมากขึ้น หากพวกเจ้าคนใดบ่ปอใจ๋จะอยู่ตี้นี่ด้วยเหตุตี้มีศิษย์อย่างกะลาอยู่ร่วมสำนัก ก็จงไปเลือกหาสำนักใหม่ตี้คู่ควรกับเจ้าเต๊อะ อาจ๋ารย์บ่ว่าหยังหื้อพวกเธอหรอก กำพูดของนักบวชชีวันทำหื้อเหล่าศิษย์บ่ปอใจ๋กะลาอยู่แล้ว ก็มีความบ่ปอใจ๋กะลามากยิ่งขึ้น ตั้งแต่วันนั้น พวกเขาก็ปากั๋นเรียกกะลาทั้งต่อหน้าและลับหลังอย่างดูถูกดูแคลนว่า กะลาเจ้าคนจ๋อมเซื่อ เจ้าคนงี่เง่า เจ้าคนผญาปึก ว่า กะลาผู้มีจิตใจ๋ดีงาม แม้จะถูกกลั่นแกล้งรังแกก็บ่เกยย่อท้อ เขาตั้งใจ๋มาศึกษาหาความฮู้จากอาจ๋ารย์ชีวัน เมื่ออาจ๋ารย์ชีวันเมตต๋าฮับคนสติปัญญาน้อยอย่างเขาเอาไว้ กะลาก็บอกกับตั๋วเองว่า เขาจะบ่มีวันยอมแพ้เด็ดขาด บ่ว่าอะหยังจะเกิดขึ้นก็ต๋าม นอกจากจะถูกกลั่นแกล้งสารพัด ทั้งโดนเน็บด่า โดนเน็บแนมจากเปื้อนร่วมสำนักบ่อยๆ ว่าเป๋นกะลาเจ้าคนจ๋อมเซื่อ เจ้าคนงี่เง่า เจ้าคนปัญญาทึบ กะลาก็ยังถูกใจ๊หื้อไปทำงานหนักในแปลงผักและนาข้าวของสำนัก ซึ่งอยู่ไก๋ออกไปในป่าลึกเพียงลำพัง นาข้าวและแปลงผักของสำนักเป๋นแหล่งอาหารหลักของทุกชีวิตในสำนัก จึงต้องดูแลฮักษาหื้อเจริญงอกงามอยู่เสมอ ดังนั้นนักบวชชีวันจึงแบ่งงานหื้อศิษย์ทุกคนจ้วยกั๋นทำ จ้วยกั๋นดูแลผักเหล่านั้นอย่างทั่วถึง แต่ดูเหมือนว่าต๋อนนี้หน้าตี้ดังกล่าวจะตกเป๋นของกะลาเสียเป๋นส่วนใหญ่ เจ้ากะลาจ๋อมเซื่อ มันเป๋นลูกชาวนา มันเหมาะแล้วกับงานหนักๆ นะ หมู่ลูกศิษย์ตังหลายก็ว่ากั๋นอย่างอั้น ขณะเดินผ่านสวนผักตี้กะลาก่ำลังพรวนดินอยู่ ใช่แล้ว ปล่อยมันทำไป ส่วนเฮาก็ไปศึกษาหาวิชาจากอาจ๋ารย์กั๋นเต๊อะ วันนึ่งนักบวชชีวันออกจากสำนักไปเยี่ยมสหายตี้อยู่ในเมือง ส่วนกะลาก็ไปแปลงผักของเขาแต่เจ๊ามืด เพื่อเก็บผักสดมาทำอาหารหื้อทุกคนในสำนักได้รับประทาน ดังเช่นทุกๆ วัน ต๋ามปกติกะลาจะใจ๊เวลาเพียงครู่เดียวในก๋านเก็บผัก แล้วก็รีบกลับมายังสำนัก แต่วันนี้ยังบ่มีวี่แววว่าจะกลับมา แม้พระอาทิตย์จะตกดินไปแล้วก็ต๋าม จ๋นป่านนี้แล้วเจ้ากะลายังบ่กลับมาอีก หรือมันจะเซื่อซ่าทะเลิดทะล่าตกคันนาต๋ายไปเสียแล้วก้า ลูกศิษย์คนนึ่งพูดขึ้น เพราะทุกคนก็หิวแล้วนะ บ่มีอารมณ์จะเล่นสนุกกั๋นแล้ว แต่ดูเหมือนคนอื่นๆ จะบ่หันว่ากำอู้ของหมอนั้นเป๋นเรื่องขำขัน ไม่ใจ้เวลา เพราะคนอื่นๆ เป๋นห่วงกะลา แต่เพราะทุกคนหิว บ่ได้ห่วงแต่เพราะหิว จ๋นบ่มีอารมณ์จะเล่นสนุกอีกแล้ว เจ้ากะลาจ๋อมเซื่อซ่ามันไปทะเลทลายตี้ไหนของมันนา อันนี้ก็เย็นมากแล้ว นอกจากกล้วยส้มตี้พอจะมีอยู่ในสำนักบ้างแล้ว วันนี้ทั้งวันข้ายังบ่ได้กิ๋นข้าวเลยสักชาม ศิษย์คนอื่นบ่นด้วยความหงุดหงิด หรือมันจะแอบหนีไปเที่ยวเมืองหลวงกับอาจ๋ารย์อีกคนนึ่ง เจ้ากะลาจ๋อมเซื่อมันจะไปในเมืองทำไมเปื้อน ในเมื่อมันบ่มีเงินเลยติดตั๋วสักแตงเดียว ในเวลาเดียวกั๋นนั้น นักบวชชีวันก็ได้เดินทางกลับมายังสำนักพอดี เมื่อหันบรรดาศิษย์พากั๋นมานั่งอออยู่หน้าสำนักเหมือนคนบ่มีแก่นสาร นักบวชชีวันจึงส่งเสียงดุเหล่าศิษย์ออกไปทันทีว่า จะใดผู้เจ้ามานั่งรวมตั๋วกั๋นอยู่ตรงนี้ ยังบ่ไปเยียะก๋านเยียะงาน ยังบ่ไปอ่านหนังสือกั๋น พวกเหล่าศิษย์ในสำนักเมื่อหันอาจ๋ารย์ของตนเดินทางกลับมาเถิงก็รีบแตกกลุ่มกั๋นเหมือนผึ้งแตกรัง แต่นักบวชชีวันสั่งหื้อทุกคนนั่งกับตี้ก่อน ก่อนจะพูดต่อว่า แม้วันนี้อาจ๋ารย์จะบ่อยู่สั่งสอนพวกเจ้า แต่อาจ๋ารย์ก็มอบหมายงานหื้อเจ้าทุกคนต๋ามสมควรแล้ว พวกเจ้ามานั่งออกั๋นอยู่หน้าสำนักแบบนี้ แสดงว่าทำงานตี้ได้รับมอบหมายเสร็จแล้วอย่างนั้นกา เรียนอาจ๋ารย์ขอรับ ศิษย์คนนึ่งพูดขึ้น วันนี้พวกเฮาได้พยายามทำงานตี้อาจ๋ารย์มอบหมายกั๋นอย่างเต็มที่แล้ว แต่เป๋นเพราะพวกเราบ่มีเรี่ยวแรงเพียงพอ ดังนั้นพวกเราจึงทำงานบ่สำเร็จขอรับ เหตุใดพวกเจ้าจึงไร้เรี่ยวแรงเถิงขนาดนั้น นักบวชชีวันถามด้วยความกังขา พวกลูกศิษย์จึงปากั๋นเล่าเรื่องตี้กะลาออกจากสำนักไปแต่เจ๊ามืด และยังบ่กลับมาในสำนักหื้อได้ฟัง บางคนก็ถือโอกาสหื้อร้ายกะลาต่างๆ นานาว่า หาว่ากะลาถือโอกาสต๋อนตี้อาจ๋ารย์บ่อยู่ออกไปเที่ยวเล่นนอกสำนัก ทำหื้อคนในสำนักต้องทรมานด้วยความหิวโหย แต่นักบวชชีวันเป๋นผู้มีจิตใจ๋หนักแน่น บ่หูเบาเจื้อหลงกำหื้อร้ายเหล่านี้ง่ายๆ ตรงกั๋นข้าม นักบวชชีวันกลับตำหนิติเตียนบรรดาศิษย์ในสำนักโดยความบ่ปอใจ๋ เพื่อนของพวกเจ้าหายไปทั้งคน แต่กลับบ่มีใผสักคนออกไปต๋ามหา แตนตี้เจ้าตังหลายจะนึกห่วงเปื้อน กลับหันแก่ตั๋วแล้วกล่าวหาว่าเขาหายตั๋วไป ก๋านหายตั๋วไปของเขาทำหื้อพวกเจ้าต้องลำบาก เห็นทีอาจ๋ารย์จะต้องอบรมพวกเจ้าเสียใหม่แล้ว อย่างอี้บ่ไหว บ่ไหว ใจ๊บ่ได้ เป๋นคนเก่งแต่บ่มีคุณธรรมกั๋นนี่ ทำไมเฮาจะต้องห่วงเจ้ากะลาคนเซื่อซ่าด้วยเล่าครับอาจ๋ารย์ ในเมื่อมันอาจจะหนีไปเที่ยวตี้ไหนของมันก็ได้ ศิษย์คนนึ่งยังบ่ยอม ยังใส่ร้ายกะลาอยู่ ยังบ่ฮู้สำนึก พูดแย้งกับอาจ๋ารย์ขึ้นดังๆ นั่นคือความคิดของคนใจ๋ดำตี้น่าประณาม พวกเจ้าจะทำอะไรก็ต๋ามใจ๋เต๊อะ อาจ๋ารย์จะไปต๋ามหากะลาเอง อาจ๋ารย์บ่อยากจะต่อล้อต่อเถียงกับลูกศิษย์แล้ว ฮู้สึกว่า โอ้ อู้ไปก็บ่มีประโยชน์กับอู้กับคนบ่มีน้ำใจ๋ พอพูดจบ นักบวชชีวันก็เดินออกจากสำนักมุ่งตรงไปยังไร่นาในป่าลึกทันที ฝ่ายศิษย์ในสำนักเมื่อหันอาจ๋ารย์ผู้ชราของตนต้องลำบากเดินไปในป่าลึกคนเดียวเช่นนั้นก็รู้สึกกระดากใจ๋ ทั้งหมดก็จึงปากั๋นเดินต๋ามนักบวชชีวันไปตวย เมื่อมาเถิงบริเวณไร่นาของสำนัก นักบวชชีวันและเหล่าศิษย์ต่างจ้วยกั๋นต๋ามหากะลาต๋ามตี้ต่างๆ แต่ก็บ่ปบหันจายหนุ่ม จ๋นกระทั่งมาเถิงลำตานบริเวณแปลงผัก กะลา กะลา เจ้าอยู่ตี้นี่ก่อ เจ้าอยู่ตี้ไหน ส่งเสียงมาหื้ออาจ๋ารย์ได้ฟังจิม เจ้าเป๋นอะหยังก้า นักบวชชีวันร้องเรียกกะลา แต่บ่มีเสียงใดๆ ตอบกลับมา นักบวชชีวันและบรรดาศิษย์อื่นๆ ก็ฮู้สึกว่า โอ้ กะลาบ่ล่างเป๋นหยังกะ ไปเหียก้า บ่ล่างงูเขี้ยวเชียวขอ บ่ล่างมาฉกกะลาเฮาต๋ายไปเหียแล้วก้า จึงร้องเรียกกั๋นต่อๆ ไป แล้วสักพักนึ่ง ก็มีเสียงร้องตอบกลับมาว่า อาจ๋ารย์ ผมอยู่นี่ครับ อาจ๋ารย์ ผมอยู่นี่ครับ ว่า เสียงนั้นเป๋นเสียงของเจ้ากะลาจอมเซื่อนี่เอง ลูกศิษย์คนนึ่งได้อู้ กะลา กะลา อาจ๋ารย์ดีใจ๋เนาะ อาจ๋ารย์ ศิษย์คนนึ่งร้องนั้น นักบวชชีวันก็ดีใจ๋มาก รีบวิ่งตรงไปยังเลียบลำธารไปต๋ามหาตี้มาของเสียงทันที ศิษย์คนอื่นก็วิ่งต๋ามอาจ๋ารย์ของตนไปติดๆ จ๋นได้มาพบกับกะลานอนเหยียดยาวอยู่ตรงปากคลองเล็กๆ อาจ๋ารย์ กะลา อาจ๋ารย์ดีใจ๋จริงๆ ตี้ได้เจอเจ้า ทำไมเจ้ามานอนอยู่ตรงนี้ โดนสัตว์ป่าทำร้ายมาหรืออย่างใดกั๋น นักบวชชีวันละล่ำละลักถามด้วยความเป๋นห่วงศิษย์ โอ้ ลุกขึ้นเถิดกะลา เดี๋ยวอาจ๋ารย์จะจ้วยอุ้มเจ้ากลับไปสำนักเอง แต่ก่อนตี้นักบวชชีวันจะอุ้มกะลาขึ้นมา กะลาก็ร้องห้ามอาจ๋ารย์ของตนว่า อย่าเพิ่งขอรับอาจ๋ารย์ ถ้าอาจ๋ารย์นำข้าออกไปจากปากคลองต๋อนนี้ น้ำจะไหลเข้าไปทำลายพืชผักของสำนักเฮาหมดครับ เจ้าหมายความว่าอย่างใดกะลา นักบวชชีวันถามอย่างบ่เข้าใจ๋ กะลาจึงอธิบายว่า เมื่อต๋อนเจ๊ามืดข้าออกมาเก็บผัก สังเกตหันว่าน้ำในลำธารตี้ไหลอยู่ในไร่นาของลับสำนักเฮามีปริมาณมากผิดปกติ ข้าจึงนึกห่วง จึงเดินเซาะหาต้นตอปัญหา แล้วก็ปบว่าหินตี้เกยนำมาปิดปากน้ำตรงนี้ เพื่อจะเปลี่ยนทิศทางก๋านไหลของน้ำ ได้พังทลายลงเพราะก๋านต่อสู้ของสัตว์ใหญ่ ข้าจึงไล่สัตว์พวกนั้นไป และพยายามหาขนดินมาปิดทางน้ำ หื้อเป๋นเช่นเดิม แต่ลำพังข้าคนเดียวอาจจะต้านทานก๋านไหลของกระแสน้ำบ่ตัน ดังนั้นข้าจึงใจ๊ร่างก๋ายของตนกั้นก๋านไหลของน้ำเอาไว้เช่นนี้ อาจ๋ารย์ โอ้ เจ้ากะลาคนเซื่อ เจ้ามันคนเซื่อซ่าโง่เขลา อย่างบ่น่าเจื้อเลยทีเดียว เจ้าฮู้หรือไม่ว่าก๋านตี้เจ้ามานอนขวางลำน้ำไว้แบบนี้ อาจจะทำหื้อเจ้าถูกสัตว์ตี้มาลงมากิ๋นน้ำทำร้ายเอาได้ เพื่อนร่วมสำนักคนนึ่งของกะลาถาม อู้ขึ้นมาเชิงตำหนิกะลา กะลาก็บอกว่า เพื่อนเอ๋ย ข้าบ่กั๋วสัตว์ร้ายหรอก หากข้าต๋ายก็ต๋ายเพียงคนเดียว และยังเหลือซากศพตี้พอจะจ้วยกั้นน้ำได้ แต่หากน้ำท่วมไร่นาและแปลงผักของเฮาเมื่อไหร่ ทุกคนจะอดต๋ายกั๋นหมด เพราะนาแล้งก่ำลังจะมาเถิงในบ่ช้า กะลาตอบเปื้อนคนนั้น กำตอบของกะลาทำหื้อเปื้อนร่วมสำนักทุกคนพากั๋นมองเขาอย่างตกตะลึง บ่มีใผกึ๊ดว่ากะลาโง่อีกต่อไปแล้ว เพื่อนๆ ต่างฮู้สึกชื่นชมกะลาอย่างมาก โอ้ เจ้าบ่ใจ้คนไร้ปัญญาเลยนี่กะลา สิ่งตี้เจ้าทำเรียกว่าก๋านเสียสละ และก๋านเสียสละของเจ้าทำหื้อทุกคนบ่ต้องพบกับความเดือดร้อน วิชาความฮู้อาจจ้วยตั๋วเจ้าได้เพียงคนเดียว แต่ก๋านเสียสละจะจ้วยคนอื่นๆ ได้อีกมากมาย อาจ๋ารย์ภูมิใจ๋ในตั๋วเจ้าเน่อกะลา นักบวชชีวันกล่าวกับกะลา ศิษย์คนอื่นๆ เอง ก็บ่รอจ๊าตี้แสดงความขอบคุณก๋านเสียสละครั้งยิ่งใหญ่นี้ของกะลา ผู้ตี้เขาเคยเยาะเย้ยว่าเป๋นกะลาเป๋นคนจ๋อมเซ่อจ๋อมซ่าจ๋อมงี่เง่าปัญญาอ่อน ทุกคนปรบมือแสดงความชื่นชมในน้ำใจ๋ความกล้าหาญของเขา บางคนซาบซึ้งเถิงกับกลั้นน้ำต๋าไว้บ่อยู่ จากนั้นทุกคนก็จ้วยกั๋นขนหินและดินมาปิดกั้นปากน้ำ หื้อแข็งแรงเหมือนดังแต่ก่อนแต่เดิม แล้วก็จ้วยกั๋นอุ้มกะลากลับไปรักษาพยาบาลต่อตี้สำนัก นับจากวันนั้นมากะลาก็บ่ใจ้กะลาคนจ๋อมเซ่ออีกต่อไป แต่ก๋ายเป๋นกะลาคนกล้าตี้ทุกคนฮัก และเปื้อนๆ ร่วมสำนักก็ฮักเขาตลอดกาล ศรัทธาญาติโยม ในเรื่องนี้ก็เป๋นเรื่องตี้เป๋นอุทาหรณ์หื้อเฮาได้ฮู้ว่าผู้มีสติปัญญาดีมาแต่ก๋ำเนิดนั้นนับว่าเป๋นบุญ ผู้มีสติปัญญาดีและเฉลียวฉลาดตวยนับว่าเป๋นวาสนา ผู้มีสติปัญญาดีเฉลียวฉลาดมากความฮู้ นับว่าน่าชื่นชม น่ายกย่อง แต่ทั้งหมดทั้งมวลนี้จะหันได้ว่า แม้มีคนเช่นนั้นในสังคมของเฮา 100 คน ก็ยังมิเท่าคนตี้มีจิตใจ๋งดงาม ตี้ฮู้จักเสียสละเพียงคนเดียวไม่ เพราะเหตุว่าคนฉลาดตี้มีความฮู้ความสามารถมากมายแต่เห็นแก่ตั๋ว บ่อาจจะจ้วยผู้อื่นได้ เพราะเขาจะบ่กึ๊ดอะหยังนอกจากวางแผนหาวิธีจ้วยทำหื้อตั๋วเองมีทรัพย์สินมากขึ้น มากขึ้นเรื่อยๆ คนอื่นเป๋นอย่างใดเขาบ่เกยใส่ใจ๋ แต่คนตี้มีจิตใจ๋งดงาม ตี้ฮู้จักเสียสละ แม้บ่ใจ้คนเก่ง แต่ก็พร้อมตี้จะทำดีเพื่อคนอื่นอยู่เสมอ จากหนึ่งคนไปสู่สองคน สามคน สี่คน ห้าคน และไปจ๋นเถิงคนสุดท้ายในสังคม คนฉลาดมากความฮู้แต่เห็นแก่ตั๋ว บ่จ้วยหื้อใผนอกจากตั๋วเอง กับคนบ่ฉลาดแต่ฮู้จักก๋านเสียสละ และเห็นแก่ประโยชน์ส่วนรวมมากกว่าส่วนตน เฮาอยากจะมีเพื่อนร่วมสังคมแบบไหน ลองกึ๊ดเอาก็แล้วกั๋น ศรัทธาญาติโยม บางทีเฮาอาจจะหลงประเด็นว่า โอ้ มัวแต่สั่งสอนหื้อลูกเฮาเก่ง เก่ง เก่ง เก่งอย่างเดียว ลืมกึ๊ดไปว่าความเก่งบางครั้งบางทีนั้น มันก็ทำหื้อสังคมวุ่นวาย แต่ถ้าเก่งตวยดีตวย เป๋นคนเสียสละตวยนั้น คือสิ่งตี้จะทำหื้อคนในสังคมอยู่กั๋นอย่างมีความสุข อย่างมีสันติภาพเนาะ เอ้า ศรัทธาญาติโยมได้อู้จ๋าสนทนาเรื่องคนเก่งคนดี หื้อศรัทธาญาติโยมได้ฮับฟังในวันนี้ ก็มีเรื่องของวัดฝายหินจะมาประชาสัมพันธ์เพิ่มเติมอีกสักเล็กน้อยเนาะ มีสองงาน มีคนถามว่า ต้านอาจ๋ารย์ ฝายหินมีงานอะหยังก่อตี้เปิ้นจะหื้อฮอม ถามฮอม มีสองเรื่องเนาะศรัทธา เรื่องนึ่งก็คือเป๋นเจ้าภาพสังฆทานตี้จะตาน จะเป๋นสำรับตานหื้อ ตานออกเนาะ ของครูบาอาจ๋ารย์ตี้เปิ้นไปร่วมพิธีสวดมนต์เจริญพระพุทธมนต์ สวดมนต์ตานพุทธาภิเษก เบิกเนตรพระเจ้าในวันตี้ 20 และกิจกรรมในวันตี้ 21 2 วันด้วยกั๋นเนาะ วันตี้ 20 จะเป๋นภาคก๋างคืน 19 นาฬิกา 39 นาที จ๋นเถิงเที่ยงคืน ตี 1 ศรัทธา แล้วก็เลยจากนั้นก็จะเป๋นกิจกรรม ตี 4 เนาะ ก็จะเป๋นมีพิธีไขต๋าพระเจ้า แล้วก็จะ ต๋อนเจ๊าของวันตี้ 21 ก็จะมีพิธีเจริญพระพุทธมนต์ต่อ ก็จะเป๋นกิจกรรมนี้ งานบุญนี้จะมี ถือว่าเป๋นงานปอยหลวงของวัดฝายหินก็ว่าได้ศรัทธา ซึ่งจะจัดในวันตี้ 20 21 เปิ้นนิมนต์ครูบาอาจ๋ารย์ ตึงวันตี้ 20 และ 21 รวมกั๋นได้ วันตี้ 20 นี้ 30 42 รูป 42 รูป 43 44 45 45 45 50 กว่ารูปเนาะศรัทธา วันตี้ 20 วันตี้ 20 แล้ววันตี้ 21 แหม วันตี้ 21 แหม 39 รูป เท่ากับประมาณ 90 รูป 100 รูปก็แล้วกั๋นศรัทธา ซึ่งก็จะต้องมีเจ้าภาพสังฆ์ตี้จะถวายครูบาอาจ๋ารย์ร่วมกั๋นเนาะ เป๋นเจ้าภาพร่วมกั๋นนี่ประมาณสัก 90 สังฆ์ ซึ่งต๋อนนี้ในส่วนตี้หื้อฮอมมาตี้อาตมาก็ได้ 11 12 สังฆ์แล้ว ก็ได้ประกาศนามไปแล้วพ่องแล้วเนาะ ตี้คนกั๋นเองก็บ่ประกาศแล้ว แล้วก็ส่วนตี้เพิ่มเติมมา มีครอบครัวลูกๆ หลานๆ ของแม่ทองเครือ ชัยคันธานะ แม่ทองเครือ ชัยคันธา ลูกหลานของแม่ทองเครือ แม่ทองเครือ เดี๋ยวก่อนเนอะ แม่ทองเครือ ชัยคันธา ถูกต้องเนาะ ซึ่งประกอบไปด้วย นางสุรภา อำพันธ์ นายคมกิจ อำพันธ์ นายสุรชาติ นางวาสนา อุปป้อ นางสาวธัญพัฒน์ กีรตาพันกุล ได้ร่วมบุญเป๋นเจ้าภาพสังฆ์มา 1,000 บาท แล้วก็ยังได้ร่วมบุญเป๋นเจ้าภาพห้องน้ำ สนับสนุนทำห้องน้ำมาแหม 1,000 บาทเนาะ สองรายก๋านตวยกั๋น ก็คือลูกๆ หลานของแม่ทองเครือ ชัยคันธาเนอะ แล้วก็แต่มะแลงนี้เนาะ มีโยมแม่ โยมแม่มี ชัยพิญโญภาสนะ หื้อหลานของเปิ้นโอนปัจจัยมาร่วมบุญกับอันห้องน้ำ แม่มี ชัยพิญโญภาส 500 บาท แล้วก็ลูกหลานครอบครัวญาติปี้น้องของแม่มีแหม 300 บาท รวมกั๋นเป๋น 800 บาท เอามาฮอมห้องน้ำ แล้วก็แม่ย่าจันทร์ เรือนใส ฮอมห้องน้ำแหม 500 บาท แม่ชื่น กันทะตัน ฮอมห้องน้ำแหม 200 บาท แล้วก็มีครอบครัวของแม่อมรวรรณ เล้ากุล ฮอมห้องน้ำมา 65,000 บาท เป๋นเจ้าภาพหลังคาจบไปแล้ว วันนี้ก็ดีใจ๋ ท่านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ ได้ส่งรูปภาพนะ รูปภาพตี้ช่างศาลาเปิ้นไปทำงานตี้วัดฝายหิน โอ้ ปี๋ใหม่ เปิ้นบ่หยุดบ่ยั้งกั๋นนะศรัทธา เปิ้นต้องก๋านทำหื้องานเสร็จก่อนตันวันตี้ 20 ตี้จะเถิงนี้ ไปจ้วยกั๋นทำตึงก๋างวันก๋างคืน น่าชื่นชมยกย่องเน่อ สำหรับช่างศาลาตี้ไปทำงานตี้วัดฝายหินเนาะ ต๋อนนี้ศรัทธาโครงสร้างส่วนต่างๆ ก็เสร็จไปแล้วนักแล้ว ส่วนตี้จะทำ ก่ำลังทำอยู่ต๋อนนี้ ในก๋านก่อ ในก๋านฉาบผนัง แล้วก็ก๋านติดตั้งสุขภัณฑ์ ประมาณก๋านอยู่ตี้ห้องละ 40,000 บาทเนาะศรัทธา ห้องละ 40,000 บาท มีอยู่สี่ห้องตวยกั๋น แล้วก็มีศรัทธาญาติโยมตี้ได้ปะกั๋นตี้วัดม่อนห้วยแก้ว เมื่องานปอยหลวงม่อนห้วยแก้วเนาะ โอ้ ก็ได้อู้จ๋ากั๋น ต๋อนนั้นอาตมาก็แจ้งเปิ้นไปว่า อาจ๋ารย์จะไปจ้วยวัดฝายหินเปิ้นอันแป๋งห้องน้ำ วันนี้เปิ้นโอนมาเนาะ เปิ้นโอนมานี่ 6,739 บาท อันนี้เป๋นของคุณโยมอุบล ณัฐรดา อุบล ณัฐรดาเนาะ เปิ้นโอนมา 6,739 บาท แล้วก็ลูกศิษย์ลูกหาของเปิ้นโอนมาแหม นางสาวพัชสิตา พิมพ์เมธารัตน์เนาะ ร่วมบุญมาแหม 1,000 บาท ซึ่งในนามของครูบาอาจ๋ารย์วัดฝายหินนะ ต้านพระครูสมุห์ วิศวัตร วรกิจโจ ก็ต้องขอขอบคุณศรัทธาเนาะ ศรัทธาสาธุชนตี้ได้จ้วยกั๋นในคราวครั้งนี้ ก็ศรัทธาอี่ป้ออี่แม่ตังหลาย ใผอยากจะร่วมบุญเป๋นเจ้าภาพสัง คนละเล็กละน้อยก็ได้ หรือว่าจะเป๋นเจ้าภาพคนเดียวนึ่งสังก็เจริญปอนแจ้งมาได้เนาะ ถ้าเป๋นเจียงใหม่ใก้วัดฝายหินก็ไปตี้วัดฝายหินเลย แสดงความประสงค์กับต้านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจได้ แต่ถ้าเป๋นลำปาง เจียงใหม่ ลำปาง เจียงฮายเนาะ ตี้อื่นๆ ตี้ฮู้จักอาตมาแล้วก็เกยทำบุญร่วมกั๋นมาตลอด ก็แจ้งมาตี้อาตมาก็ได้ยินดีเป๋นสะพานบุญหื้อเนาะ เอาละศรัทธา แบ่งเวลาหื้อศรัทธาญาติโยมได้โทรเข้าในรายก๋าน 0808844173 เนาะ 0808844173 อ่ะ โทรมาได้แล้ว โทรมาได้เลย 0808844173 0808844173 อ้าว ศรัทธา อ่ะ เหลือเวลาแหมประมาณ 7-8 นาทีเนาะ วันนี้นะ 7-8 นาที บ่เถิง 10 นาที ใผสะดวกโทรก็โทรเข้ามา ช่วงนี้ก็คงจะอิดจะเหนื่อยกั๋นเหมือนกั๋น สำหรับศรัทธาญาติโยม งานปี๋ใหม่ลูกหลานมาคารวะดำหัวคนเฒ่าคนแก่ ปั๋นปอน ไปทำกิจกรรมต่างๆ อาจจะเหน็ดจะเหนื่อย ก็บ่ค่อยได้เข้ามาฟังรายก๋านตวยกั๋นสักเต้าใด เจริญปอนโยมแม่ฉลาด แจ้ซ้อน เจ้า ต้านมหาเจ้า ว่าธรรมม่วน หมายถึงว่าชอบคนนั้นชอบมหาว่าธรรมเด้อ โอ้ ว่าธรรมไหน ตะกี้หรือว่าใด ใจ้กะ บ่ใจ้โล หลวงป้อพระครูอุดมกะ โอ้ อันนั้นเนี่ยต้นตำรับลำปางแล้วเนี่ยแม่ แต่ก่อนต้านมาหานะ โอ้ เสียงเฮาบ่ม่วน เสียงนี่มันดีไงนะ เออ เสียงเฮายังม่วนอย่างอั้นเนาะ เออ สาธุ เออ ฟัง ฮักฟังอยู่โล สาธุเจ้า สวัสดีปี๋ใหม่ อยู่ดีมีสุขเน่อ อ๋อ บ่ใจ้ เสียงหลวงป้อใหญ่ อายุ 75 แล้วนะแม่ เสียงหลวงป้อนะ หลวงป้อหยังเจ้า พระครูอุดมสิริทัศน์ อาจ๋ารย์เฮาอะ อ๋อ เจ้า แม่สาธุเน่อ เจ้า สาธุเจ้า แม่ว่า ม่วนโลแหละ บ่ใจ้สักกำ มาแล้ว ปี้น้องสะเมิง มาแล้ว ไหว้สาเจ้า ต้านอารมณ์ดี เออ ได้ข่าวว่าจะไปวัดฝายหินอีกอะ ก็ว่าชอบคนถามคนตะกี้ก็มีคนเดียว อย่างนี้ได้ไปล่ะ มาเถอะ จะไปส่ง นี่ได้ไปน่ะ เฮ้ย เหาะมา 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 ก็ช่วงหักปีกตี้ไหนก็มีเครื่องบินก็บ่ไปตกเนี่ย เครื่องบินปีกเครื่องบินไปล่ะ ไปเซาะแลนน่ะ ไปเซาะเขาว่าเดินเข้าห้วยไปเอีย เออ ไปปะเครื่องบินเขาตก เครื่องบินมาอยู่หั้นเนี่ย เมื่อได้ยี่เป็งนี่หันตุ๊ไอ้เปิ้นแป๋งอะนะ เครื่องบินโฟมอะ สาธุ อู้ตวยละ เครื่องบินโฟม ขอบคุณอี่แม่นา อยู่ดีมีสุขเน่อ เอ๊ะ มีคนเดียวอย่างนี้ได้น่ะ ไม่เอาหามาได้กะ เออ บ่ฮู้อะ บ่ฮู้อะ แล้วแต่หาเวลามาเอง หาตังค์มาเอง ตะกี้หันแฟนพันธุ์แท้กดมา โอ้ แม่รัตดามาแล้ว โยมแม่ เจริญปอนอี่แม่ กราบไหว้สาเจ้า โอ้ ง่วงขนาดก็หาวโตยก่อน โอ้ กะ 4-5 ชั่วโมงเกิ่งแล้วนี่อี่แม่ โอ้ เขี่ยตั๋วเก่าล้ำเหลือ ก็นั่นแหละ เขาก็ โอ้ ยังมีใผจัด จ๋ำเป๋นจัดหื้อเปิ้นน่ะ อิด ตั๋วเก่า ตั๋วเก่าเสียงม่วนเนี่ย ก๋างวันก็เยียะก๋านหน้าแดงหมดนี่แม่ อันขึ้นอันหลังคา แล้วก็เชื่อมเหล็กอะ มันอันแสงมันเข้า เมื่อหัวค่ำนี่แม่ก็ได้ไหว้พระโตยสักกำ ลูกสาวโทรมาเนี่ย อ๋อ เออ ต๋อนไหว้พระนั่นน่ะ แม่บ่ได้กราบพระโตย หันเนี่ย ดีก่ะ ได้อู้กับลูกสาวก็ดีแล้วลูก เออ แล้วก็พอได้ฮู้ว่าวันอังคารก็เลยรอฟังนี่ เออ เออ หาวมันก็รู้นี่ เออ ตึงแม่ตึงลูกหาวใส่กั๋นละ เมื่อใดบ่ฮู้แม่จะได้ไปถิ่นๆ นี่นะ เออ เดี๋ยวก็ตึงจะไปหา บ่ต้องห่วง บ่ต้องห่วง มาเน่อ ไอ้เบิ่งว่าใค่เลี้ยงข้าว ใค่ซื้อสันข้าวอะ เจ้า เยียะอาหาร เออ เออ ดีก่ะ ดีก่ะ เดี๋ยวจะไปหา เออ เจ้า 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 โอ้ หาว แล้วมันตั้งกี่ชั่วโมงอะ โธ่ นั่นก่ะ อดเอา โอ้ ลูกอันไปดำหัวมาก็ว่าจะขึ้นไปซ่ำหลังคาแหมกำ เออ เจเจโทรมา อาจ๋ารย์เข้ารายก๋านแตนเปิ้นแหม 2 ชั่วโมงว่ะ เออ นั่น แล้วก็อู้ม่วน ตั๋วใดก็ติดเนี่ย เออ ติดคนเดียวอะ อี่แม่ติดคนเดียวอันน่ะ สาธุนะแม่นา เดี๋ยวจะฮับสายอื่นก่อนเน่อ เจ้า เจ้า บุญฮักษา อ่ะ ได้อู้กั๋นแล้วสบายใจ๋ละ เจริญปอน แฟนพันธุ์แท้ นมัสการครับ ผมแฟนพันธุ์แท้ครับ เสียงหล่อ อาตี๋เสียงหล่อ ท่านสบายดีนะครับ สบายดี แต่ว่าแสบต๋า เฮ้ย แต่เจ๊าขึ้นไปเชื่อมมันเหล็กบนหลังคาน่ะ โอ้ ระมัดระวังพ่องเลยครับ กิ๋นยาละ กิ๋นยาละ ก่อนกิ๋นยามันจะปวด นอนหลับ ระมัดระวังตั๋วเก่าเนาะ เออ ครับ เนาะ ครับผม ก็เดี๋ยวจะไปได้มางานวัดฝายหินนะ ทีแรกว่าจะไปวันพูกเจ๊า เดี๋ยวนี้งานหมดแล้ว วันพูกบ่แลงว่าจะไปเนอะ เออ เออ ผมก็พร้อมแล้วครับเนาะ ผมก็พร้อมแล้ว ครับ ปะกั๋น ไปเจอกั๋นตี้หั้นนะครับ สาธุ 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 ครับ สาธุ นมัสการครับ แฟนพันธุ์แท้นี่ ของจริง ของจริง แม่นวล ยอดคำปาน เจริญปอนโยมแม่ เจ้า ไหว้สาเจ้า เป๋นใด ปี๋ใหม่ม่วนใจ๋ก่อ ม่วนเจ้า ตะวาเปิ้นแห่ไม้ก้ำเจ้า เออ ไปตวยเปิ้นได้อยู่ก้า โอ้ แม่บ่ไป แม่ไปวัด แม่ไปวัดมาเจ๊ากับแม่ต๋อนบ่าย แม่ก็ไปวัด ต๋อนเจ๊าแม่ก็ไปวัดเจ้า อ๋อ เจ้า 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 แม่วันขึ้นอยู่หลังคา ฮ้อนขนาดอะกะ เออ ก็อันต๋อนเจ๊ามันห่มอยู่ แต่ต๋อนบ่ายฮ้อนหน้อย มันเป๋นหยัง เจ้า แม่นต๋อนขึ้นหลังคาลงมาออกรายก๋านเนาะ เจ้า เจ้า ได้อยู่ได้ยาก จ้ะ น่าสุขปะลึงแต่เจ้าอะ เดี๋ยวนี้ไม้ไปพ่องละ เออ เอ็นดูบ่ เจ้า ธรรมดาเองแม่ เออ เนาะ อดทนเอาเนาะ อดทนเอา ทนเอา ถ้ามันเข้าตี้เข้าตางแล้วก็สบายละ มันบ่เข้าตี้เข้าตางแต่ เจ้า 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 สาธุเน่อแม่เน่อ เออ อดเอาเน่อ อดเอา อดเอา อดทน อดทน สู้ๆ เนาะ สู้ ๆ เออ โอ้ หมาบ้านเปิ้นเห่าม่วนตะ มันเห่าอย่างโง่นะ มันเห่า มันเห่าไม่คืนนะ มันจะเห่า เออ โอ้ คืนเห่าร้องลำหน้าบ้านเนี่ย เออ มันหันหยังสักอย่างเนาะ มันก็ ถ้าจะมีหยังสักอย่างเนาะ เออ เจ้า เจ้า เออ เขาถามว่ามันเห่าหยังล่ำเหลือ ลูกมาไล่ก็ลูกไปผ่อแล้ว ตึงหันมัน เออ มีหยังนะ เออ เออ ต้องบอก เจ้า บอกหื้อมัน เจ้า สาธุนะแม่นะ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้าแม่ เจริญปอนแม่ยายพร มาแล้ว มาแล้ว เจ้า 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 ฮ้อนล่ำฮ้อนเลย โอ้ เปิดพัดลมดึง เออ เปิดพัดลมวึงวึงโลดน่ะ เปิดปึ้ง ฮ้อน ฮ้อนก็หดน้ำก่ะ ยายพร หดน้ำตั๋วเก่าก่ะ อ่ะ เล่นปี๋ใหม่บ่พร เล่นปี๋ใหม่บ่ยายพรนี่ก่ะ หดน้ำเลย เออ ตี้เจ้าหยังเหรอ หลวงป้อท่านพระครูอุดมสิริทัศน์ อี้แม่ เออ ม่วนดีเนาะ ม่วนดีก็ เออ พอดีเปิ้นอัดเทปไว้ก่อนหน้านั้นแล้ว เปิ้นส่งมาหื้อแล้ว เฮาบ่ได้เปิดหื้อเปิ้นน่ะ